দাম 4.5 লাখ টাকা চাইলাম। 50, 50। তো আমরা 50 হাজার দিয়ে আমরা মাছটা কিনছি। 50 টু 60 কেজি হবে। প্রায় 130, 35 কেজি। দাম 4.5 লাখ টাকা চাইলাম। আমার কাছে বাজারর সেরা মাছ। আল্লাহর রহমতে যদি কোনো কাস্টমার থাকিয়া থাকইন, আমরার লগে যোগাযোগ করউক্কা। উচিত থাকি আরো 5000 কম। এই টেকার বান্ডিল যদি থাকে, তে আইতা। আর 700 টাকা লইয়া আইতে তাই কি হবা এক কার্পুটদার। কোনটা বড়? 60 হাজার। কোনটা বড়? দেখবে না? দাম চলে। তারপরে ভালো হইলে নিবা, না নিতা না, পরিষ্কার কথা। জি, জি। নিচে হইল মিঠাবন, উপরে হইল গিয়া খাখাইলচর, দনপুর। 50, 50, নাই। শুধু 50, শুধু 50। 50 হাজার ওনারা দিয়ে দিয়েছেন, তো আমরা 50 হাজার দিয়ে আমরা মাছটা কিনছি। অনেক মনে করেন 50 টু 60 কেজি হবে। আমরা আলহামদুলিল্লাহ, আমার আব্বা খুবই এক্সাইটেড। আমেরিকা থেকে উনি যে করছেন, টার্গেট করছেন, মাছের মেলাতে আসবেন, উনি ওনার পছন্দ মতো একটা মাছ কিনবেন। আমরা খুবই স্যাটিসফাইড। চিন্তার উপরে বেশি, মাথায় আর কাম করে না। ওই যে গাঞ্জা কুরকুরে, এই মতো মাথা ঘুরতে আছে, কারণ মানুষের তো জান, রাত দিন 24 ঘন্টা হয়ে গেছে, 24 ঘন্টার মাঝে কোনো ঘুম নিদ্রা নাই, খানিও নাই। আর মানুষের লগে মারতে মারতে আর মাথা মার হয় না। এখন নিজে চিন্তা করলাম, লাভ লস করে ভাই, আমি আগে মালিকটা নিবা হইতাম পারি, চিন্তাত আছি। 50 হাজার বেচছি। মেলার দাম 1 লাখ 30 চাইছি, 1.5 লাখ চাইছি, 2 লাখ চাইছি, 2.5 লাখ চাইছি। মানে আশার তো আর শেষ নাই। 50-ই বিক্রি। বাবা, আমরা মাছ খাইতে নেই। আমরা যেন আজ বুঝুনি, আমরা মাছ খাইতে নেই। আমরা সকালে সকালে ব্যবস্থা করো। তোমরা আরো এইবার সকালে সকালে আসবে।